ओम भगवतो बलेन भगवतो वीर्येण बहुधस्तेजस बहुधाकर्मण बहुधानुजातो बहुधानुग्रहीत बहुधामुदस्य भगवद कर्म करिष्यामि तद्भगवान् अनुमन्यतां साम्यं दुघोराणि साम्यं दुपापानि साम्यं दुपानि दुपान् वद्धन्तां तदां शुभानेषु तस्मादादिकं कर्मनिखिलं येन सुदृढं तस्मै समस्त वेदार्थविदे विघ्नसे नमः श्रीलक्ष्मीवल्लभारम्भां विघ्नो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां वन्दे विघ्न संसाक्षादत्रमाध्यमृशम्बरं ऋग्वार मुनिश्रष्टारं स्तोत्र प्रवर्तकं नारायण पिता जापन प्रिय ऋग्वादस्मे नम गुरु ब्रह्म गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः शुक्लाम्बरम् विष्णुम् रसवर्णम् चतुर्भुजम् रसन्नवदनम् जाये सर्वज्ञोपदान्तये यस्य त्रिदवक्राज्ञाः पारिषद्या वरसतम् विघ्नम् विघ्नन्ति सततम् शक्तेनन्तमास्ते प्राणानाम् अस्य देवदेवस्य भगवतो नारायणस्य परे प्रणोतमस्य जन्मादस्वामनः वैवाहे गोचवान् कर्मामुदेन शुद्धपुण्यावाचनं कृष्णे अधशक्तेन आराधनं कृष्णे ऋषक्तेन पुष्पाणि पूजयामि साम्यन्तु गौराणि साम्यन्तु पापानि साम्यन्तु सुभानि सुभानवद्धन्तां सुभानि साम्यन्तु गौराणि साम्यन्तु पापानि साम्यन्तु सुभानि सुभानवद्धन्तां सुभानि साम्यन्तु गौराणि साम्यन्तु पापानि साम्यन्तु सुभानि सुभानवद्धन्तां सुभानि अतो देवा अमन्त्रोऽष्टौर्वचक्रमे पृथिव्या सप्तधामवे इदं विष्णुचक्रमे त्रेधानि तदे पदं समूरपस्य बाघुंसुरे त्रीणि पदाचक्रमे विष्णुर्गोपालाज्ञः विष्णोट् कर्माणि पश्यत यतो हृदानि पद्भजे इन्द्रसयज्झुस्तक तद्विष्णोट् परमं पदकं आयुष्यमस्तु आरोग्यमस्तु अजलैश्वर्यमस्तु आप्तहतमस्तु शुभमस्तु शुभप्रद्भ्यस्तु अविघ्नमस्तु पुण्याहमेव कुरुते वैवाहिकोत्सवान् कर्भागमस्तु प्रभन्तः वैवाहिकोत्सवान् कर्भागमन्तः रुद्रास्वाम्ये अनुराधान अभिषा वर्धयन्तः भागं देवे गमायुः समृद्धिः सर्वसमृद्धिः आपोहिष्टामयोगवासानुभोज्येन रत्नः
जन पवित्रेण वेदर्षिणुनाम पुनमा देव जना पुनंत मनोमादय पुनंत विश्वाय जात वेद पवित्र पवित्रेण पुना हिम शुक्रेण देव्यतेमण भ्रमचुषे आज्ञे तमंतर ब्रह्मतेन पुनीमहे उभाभ्याम देवा सविता पवित्रेण सवेन चम ब्रह्म पुनीमहे वैश्वदेवे पनते देव्यागाद यसे भक्तस्तनो भावित पुष्टा तया बदंत सुतमाधेश वयग्गस्याम अपितयोदयेनाम वैश्वानुस्मेविर्मापनाद वाद प्राण हनेश रमयोमो जावा प्रदवे पैसापयमे तुतापरे इग्नेमापनिदाम राद्भेशवदाश्रुपे वाश्रेष्ठ एद्वे वमन्मवे आद्धे दक्ष एपनाहिम येन देवा पोनतः येना बोधि व्यंगसः तेन दिव्येन ब्रह्मण इदं ब्रह्म पुनीमहे ओमाने रज्येदे ऋषभे समृतघं रजम् सर्वकंसप नमस्नादे सुतितं माधुरिस्वन ओमाने द्यो अध्येदे ऋषभे समृदोरसः तस्मै सरस्वतीदहे शरीरं दर्भे मधोदकम् ओमाने स्वस्तयने सुतगाहे बयस्वदेहे ऋषभे समृदोरसः ब्राह्मणे श्रुतगम् इदं पवमानदि सन्तनः इमां लोकमदोमं कामासमद्धयन्तनः देवे देवे समप्रदाः ओमाने स्वस्तयने सुतगाहे गृहस्थतः येन देवा पवित्रेण आत्मानं पुनर्देशताम् तेन सुतदारेण पवमान्यं पुनन्तमाम् राजापत्यं पवित्रं सुतोद्यं गम्यरण्मयं तेन ब्रह्मविदोमयं बोधं ब्रह्म पुनीमहे इन्द्रस्तुने देशहमापुनादो सोमस्वस्यानसमेज्यं ते महोराजा प्रवृणातमा जातवेदोमुज्जिन्त्यापुनादो तत्समे गातम यज्ञाय गातम यज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्जं जगादभेषजं सन्नास्तद्वपदे संषट्पदे ॐ शान्ति शान्ति शान्तिः। पुण्याहमेव कुरुते पुण्याहं ब्रवन्तः ब्रवन्तु पुण्याहं ब्रवन्तः ब्रवन्तु पुण्याहं ब्रवन्तः ब्रवन्तु ऋषभेनाय नमः वरुणाय नमः निरातानं निष्कापजातं प्राप्यामि क्षेमार्थं श्रवणार्थं पुनरागमनाय च। श्रीवैकुंठ विरक्ताय स्वामी पुष्करणी तटे रमया रममानाय वेंकटेशाय मंगलम अनी मंगलाशास्त्रंलो पेर्कोने विधंगा वैकुंठान्नि विडिचिपेट्टाडु श्रीमन्नारायण मूर्ति। देनि कोरकु एटुवंटि वैकुंठं अला वैकुंठपुरंबुलो नगरिलो आमूल सौदंबुदापल मंदार वनांतर अमृतसर प्रांतेंदु कांतोपुलोत्पलुडु अनी వైకుంఠములో ఉన్నటువంటి ఆ శ్రీమన్నారాయణ మూర్తిని భాగవత పురాణం ద్వారా పోతన మత్స్యుడు మరణిస్తాడు. అటువంటి వైకుంఠాన్ని విడిచి కలియుగ వైకుంఠమైన తిరుమలకు వచ్చాడు. దేని కొరకు? భక్తుల మధ్యకే భగవంతుడు అనేటటువంటి భావన. వైకుంఠములో కేవలం అనంతగరుడు వక్షసేనాది నిత్యసూరులు లేక కొద్ది మంది దేవతలు దిక్పాలకులు ఇటువంటి వారికి మాత్రమే దర్శన భాగ్యం కలుగుతూ ఉంటుంది. వారు పలికే ఆ నామస్మరణ ఆయనకి ఆనందం కలగటం లేదు.
దాన్ని గుర్తించి ఆ వైకుంఠము నుండి కలియుగ వైకుంఠమైన తిరుమలకు వచ్చాడు. భక్తులు గోవింద అంటే ఆయనకు ఆనందం. తిరుమల దివ్యక్షేత్రంలో వైఖాన సదివ్య భగవత్ శాస్త్రోక్త రీత్యా అర్చక స్వామి వారు నిర్వహించే నిత్య కళ్యాణోత్సవం, తిరుమలలో ప్రత్యక్షంగా వీక్షించే భక్తులు, శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ప్రత్యక్ష ప్రసారం ద్వారా ఈ నిత్య కళ్యాణోత్సవాన్ని వీక్షించే భక్తులకు స్వామి అనుగ్రహం పరిపూర్ణంగా కలగాలంటే గోవిందనాం ఒకటే శరణం. అందుకనే చేతులు జోడించి నమస్కరిస్తూ గోవిందాన్ని పిలుద్దాం. ఏడుకొండలవాడ వెంకటరమణ గోవింద. అక్కడ గోవింద అంటే ఇక్కడ ఆనందంలో స్వామి ఆనంద పడాలి. అఖిలాండ కోటి బ్రహ్మాండ నాయక గోవింద, ఆనంద నిలయవాస గోవింద గోవింద. విశ్వక్సేన ఆరాధన, పుణ్యాహవచనం, అంకురార్పణ కైంకర్యాలు నిర్వర్తించారు అర్చక స్వామి వారు. ఆ పిమ్మట ప్రతిసర బంధనము అని చెప్పబడేటటువంటి రక్షాబంధన కైంకర్యానికి సన్నద్ధమవుతూ ఉన్నారు. వారు పఠించే మంత్రాలు విందాం. కంకణధారణ అని మనం సామాన్యంగా చెప్పుకుంటాం, ప్రతిసర బంధనం అని వైఖాన సాగమని చెబుతూ ఉన్నది, రక్షాబంధనం అని మనం అనుకుంటాం. ఆ కైంకర్యాన్ని వీక్షిద్దాం. స్వామి అనుగ్రహాన్ని పొందడానికి గోవిందనామే శరణు. గోవింద గోవింద. అస్సనేమ దేవస్య భగవతో నారాయణ పరే పురుషోత్తమస్య శ్రీనివాస స్వామిన వైవాహిక వాంగ్మదేన ప్రతిసర పూజాంచ కరిష్యే. ఓం శ్రీ రమావాహయామే నాగరాజమావాహయామే అనంతమావాహయామే సాత్వమావాహయామే యజ్ఞాపనయోగ్యోన్మ ఆవాహయామే జ్యాయామే జ్ఞానం సమర్పయామే ఆవాహయామే ఆచరణం సమర్పయామే ఆద్యపాద్యాచమయామే చతురోపచారాం సమర్పయామే నానాజపరపద పుష్పాన్ని పూజయామే. ఓ అనంతాయ నమః తేజాయ నమః నాగరాజాయ నమః సహస్రవీరుగాయ నమః లోపలి పరంకరణాత్మకాం దారయామే గురుభాగం నివేద్యామే తాంబూలం పరికృష్ణ అంబులు నివేద్యామే ఆవాహనాచరణోదాబ్జో నమః పునరాజ్యపాద్యాచమయామే చతురోపచారాం సమర్పయామే అప్రేతహాసప్రసన్నం వరదో భవంతు. హరే ఓం స్వస్తినో ఓం అమేతమస్విన భగ స్వస్తి ధ్యాతిరణర్మణ స్వస్తి పూషాధురో దాతన స్వస్తి ధ్యావా ప్రథమే సుచేతున స్వస్తయే వాయమ బ్రవామహే సోమం స్వస్తి భువన బృహస్పతి బృహస్పతి సర్వాగణం స్వస్తయే స్వస్త్యాదిత్యా స్వభవంతున విశ్వే దేవానోద్యా స్వస్తయే పైశ్వాన సురగ్ఞం స్వస్తయే దేవా బాంధ్రవ స్వస్తయే స్వస్తినో రుద్రక్వాద్వంస స్వస్తి మిత్రావరుణ స్వస్తి పత్నే రేమదే స్వస్తి నైంద్రశ్చాగ్నిశ్చ స్వస్తినో దిదే స్వస్తి పంత మనోచరేమ సూర్యాచంద్రమాభివృద్ధాజనదాసంగమేమే స్వస్తి అనంతరిక్ష మరిష్టనేమి మహద్భూతం వాయుం దేవదానాం అసురగ్నమిందసగపద్యస్వామేవారుహేమ అంహమచ మాంగేరసంగం స్వస్థాత్రిమనసాత్రాక్షం రథపాఠశ్రుడం ప్రపద్యే స్వస్తి సంపాదేష్మయన్నోస్తు ధ్రువంతే రాజావరుణో ధ్రువంతే వా బృహస్పతి ధ్రువంతేంద్రశ్చాగ్నేశ రాష్ట్రం ధారయతాం ధ్రువం శుభగుం శుభం. రక్షాబంధనం. అఖిలాండ కోటి బ్రహ్మాండ నాయక గోవింద గోవింద. అఖిలాండ కోటి బ్రహ్మాండ నాయకుడు, పరమాణు మొదలు బ్రహ్మాండం వరకు విస్తరించినటువంటి చరాచర జగత్తుని పరిరక్షించేటటువంటి రక్షకుడు. ఈ సృష్టిలో 84 లక్షల జీవరాశులలో అందరిలో తానై ఉండి ఎన్నో జీవాత్మలను అనుగ్రహించేటటువంటి పరమాత్మ భగవంతుడు. మానవ జీవన గమనము నక్షత్రయుక్తమై ఉంటుంది. అశ్విని నక్షత్రం నుండి రేవతి నక్షత్రం వరకు 27 నక్షత్రాలు కనపడుతున్నాయి మనకి. ఎవరైనా ఏదో ఒక నక్షత్రంలోనే పుడుతూ ఉంటారు. ఒక్కొక్క నక్షత్రానికి 4 పాదాలు. ఆయా నక్షత్రాల్లో వారు పుట్టినటువంటి లగ్నములో ఆ గడియలో ఎన్నో పాదం ఉన్నదో జ్యోతిష్ శాస్త్రం చెబుతుంది. అయితే 27 నక్షత్రాలు నక్షత్రానికి 4 పాదాలు,
27ను 4తో హెచ్చించినప్పుడు 108 అవుతూ ఉన్నది. అంటే అష్టోత్తర శతనామావళి భగవంతుడికి జరిపించడంలో అష్టోత్తర శతనామ పూజను సమర్పించడంలో ఆంతర్యం ఏంటంటే ఆయా నక్షత్రాలలో ఎవరు ఎక్కడ పుట్టినప్పటికీ అందరికీ కూడా భగవంతుడి అనుగ్రహం పరిపూర్ణంగా ఉండాలి, అందర్నీ రక్షించేటటువంటి వాడు భగవంతుడు అనేటటువంటి భావనతో విశేషంగా ఈ అష్టోత్తర శతనామ అర్చనా విధానం నిర్వహించబడుతూ ఉంటుంది దేవాలయాల్లో. ఇక కళ్యాణోత్సవాన్ని మనం చూసినప్పుడు నవవిధ భక్తి మార్గాల్లో 5వ విధాన అర్చనా విధానం ద్వారా అర్చక స్వామి వారు అర్చామూర్తిగా వెలుగొందేటటువంటి ఉత్సవమూర్తి మలయప్ప స్వామిని అర్చిస్తూ ఉన్నారు. స్వామివారి దక్షిణహస్తానికి కంకణ దానం జరుగుతుంది, వీక్షిద్దాం. ఏడుకొండలవాడ వెంకటరమణ గోవింద ఉభయ దేవేరుల వామహస్తానికి కంకణధార నిర్వర్తించబోతూ ఉన్నారు. ఉల్లాస పల్ల వితపాంచ సప్తలోకే నిర్వాహకోర కథనేమ కటాక్షలేలాన్నారు లక్ష్మీదేవి. మేదిని దేవి వసుంధరాని భూదేవిని వర్ణిస్తారు ఉభయ దేవేరులకు కంకణధారణ. సుమంగళేరియం వదో విభాగం సమే దవస్యదాం సౌభాగ్యమస్మై దత్తాయాదాస్తమే పరేదన హిమాంద్రమేంద్రమే ద్వాదపుత్రాదం సభదాం గురు దదాఖ్యాం పుత్రా రాధే పదిమేగా దదంగృహే. మంగళేరియం వదో హిమాగం సమే దవస్యతాం సౌభాగ్యమస్మై దత్తాయాదాస్తం పరేతనాం ఇవాంసమేంద్రమేద్వాదపుత్రాదం సభదాం గురు దదాత్యాం పుత్రానాదే పదమేకాదశం గృహే రోజనో రోజమానశ్చ వనోజపమాన కళ్యాణ విష్ణుస్వాం రక్షతు చక్రవోద్బంధన పూర్వం దక్షిణమ పరంగ దోదేతి నందకోటస్తాత్యాసుకే దాంతరే దేవతాః విఘ్నో విఘ్నా వేదప్రదాదింద్రోద్భయా దుఃఖాద్యమో వరుణో విక్రమా స్వభేదోర్ధక్షయా దేవనాగ్యా మనసే రక్షతు ఆత్మరక్షాం కృత్వా రక్షాబంధన ముహూర్తస్సు ముహూర్తో మహాంతోన్ గృహ్ణంతు. భగవంతునికి భక్తునికి మధ్య అనుసంధానకర్తగా వ్యవహరిస్తూ అర్చక స్వామివారు కూడా కంకణధారణ అనుగ్రహించారు. ఇది రక్షాబంధనం. తదుపరి సకల దేవతా స్వరూపంగా అగ్నిహోత్రులను ఆహ్వానిస్తారు. హోమ కంకర్యాన్ని వీక్షిద్దాం, వారు పఠించే మంత్రాలు విందాం. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద అస్సు దేవదేవస్య భగవతో నారాయణస్య శ్రీ పదే పురుషోత్తమస్య శ్రీనివాస స్వామిన వైవాహికోత్సవాంగత్వాగుపతే నాగారకర్మ కక్షే ఏదోన్మింద్రమతి జ్ఞాలయం ప్రోక్ష ఏదోన్మింద్రం సవామ శుద్ధం శుద్ధేన సామ్న శుద్ధై రుగ్ధైర్వా రుద్రాంశం శుద్ధాసీర్వాన్మ ఇంద్ర శుద్ధ శుద్ధావృతి ఇంద్ర శుద్ధం శుద్ధో రత్నా నిదర్శో శుద్ధ వాజం ఋషాసే మై దేవాధృణమై ఆజం ఇది రేఖా గాయత్రీం రోక్ష షణ్మాత్రం ఉల్లేఖ్య రేఖా
అననే విద్రోమ వాహయామి స్తంభేలే బ్రహ్మ వాహయామి ్రహ్మణే నమః సర్వోపచారాసన రాధానందమావాహయామి సోమమావాహయామి యజ్ఞాంగమావాహయామి ఇందుమావాహయామి చంద్రమావాహయామి సోమాయ నమః సర్వోపచార ब्रह्म प्रोचिष्यामि आज यजमानोस्तु सप्तऋषि नागम प्रजापते सोमं प्रोक्ष्य सोमं प्रोचिष्यामि आज यजमानोस्तु सप्तऋषि नागम प्रजापते ओं प्रोक्ष्य आत्रारावमादाय अदोसोद्यस्य रश्मिभिः आबुदाग्रे क्रोचदास्त विष्णुस्तोपाय प्राज्ञापते अन्तरिक्षाय स्वाहा वरेण्यवर्षाय स्वाहा విష్ణుమావాహయామి మహావిష్ణుమావాహయామి రాపినారాయణమావాహయామి బ్రహ్మం ప్రోచిష్యామి రోచయజ్ఞమనుద్వం దేవదావద్యద్దం నాగస్వట్ యజమానోస్తు సప్తర్షి నాగం సుకృతాం యత్ లోకస్తత్రేమ యజ్ఞమే జామాన్వే సోమం ప్రోక్ష్యం సోమం ప్రోచిష్యామి రోచయజ్ఞమనుద్వం దేవదావద్యద్దం నాగస్వట్ యజమానోస్తు సప్తర్షి నాగం సుకృతాం యత్ లోకస్తత్రేమ యజ్ఞమే జమానందే ఓం ప్రణయ ఓ వై గృహ్ణాదు సవై గృహ్ణాదు తస్మై వో గృహ్ణాదు తస్మై వో గృహ్ణామి మహావిష్ణుమావాహయామి బృహస్పతిమావాహయామి మిత్రమావాహయామి వరుణమావాహయామి ఆదిత్యానావాహయామి అశ్వినమావాహయామి కుజానమావాహయామి కక్షమావాహయామి కక్షదేవస్వామావాహయామి ఔపాసనయజ్ఞమావాహయామి యజ్ఞదేవస్వామదేవానావాహయామి సర్వదేవానావాహయామి అంతరిక్షం ఆరాధ చిత్పాపనాశ్రేణ పత్రేణ వసో సోజస్మై స్వాహ చిత్పాపనాశ్రేణ పత్రేణ వసో సోజస్మై స్వాహ దేవాసిత్రేణ పత్రేణ వసో సోజస్మై స్వాహ కరసం పౌరుషాన్ని మూలమగ్రాభ్యాం కృతం స్పర్శయిత్వా అభ్యర్చాం అక్షతాం ఆద్యాం చరవే ఇంద్రాయ నమః ఇంద్రాయ నమః యమాయ నమః యర్జే నమః వరుణాయ నమః వాయువే నమః కుబేరాయ నమః ఈశానాయ నమః ఆగ్నయే నమః జాతవేదసే నమః వైశ్వానరాయ నమః విసర్గణే నమః అగ్నిపురుషాయ నమః అదితే నమన్యస్వా సరస్వతే నమన్యస్వా దేవతాప్రజవా అయంతిహూర్తస్తు వాయువ్యాదజ్ఞాయాంత ప్రజాపతయే స్వాహ నరుత్యాదీశానాంతం ఇంద్రాయ స్వాహ ఓం అగ్ని స్వాహ సోమాయ స్వాహ అగ్ని సోమాభ్యాం స్వాహ ప్రజాపతయే స్వాహ ఇంద్రాయ స్వాహ వసుభ్య స్వాహ మరుభ్య స్వాహ రుద్రేభ్య స్వాహ అపవస్యాం ఓం శ్రీమహావిష్ణవే స్వాహ బృహస్పతియే స్వాహ మిత్రాయ స్వాహ వరుణాయ స్వాహ ఆదిత్యభ్య స్వాహ అస్తనేభ్య స్వాహ కోష్ణయ స్వాహ కక్షాయ స్వాహ కక్షదేవత సోమాయ స్వాహ ఔపాసనయజ్ఞాయ స్వాహ యజ్ఞ
విశ్వాం దేవి విశ్వాహ సర్వదేవి విశ్వాహ ధన్యాభి గార్య చరణ సావిత్ర గ్రహిత్వ పునరపి గార్య ఓం భూహోతి ఓం భూస్వాహ ఓం భువస్వాహ ఓం స్వస్వాహ ఓం భోద్భువస్వస్వాహ హరిదేన ముగ్ధస్తా హనుమతేన ముగ్ధస్తా సరస్వతేన ముగ్ధస్తా దేవస ప్రాసావే శ్రీవారి నిత్య కళ్యాణోత్సవంలో ఇప్పటి వరకు హోమ కైంకర్యాన్ని వీక్షించాం. స్వామివారికి మధుపర్క సమర్పణ గావిస్తూ ఉన్నారు. భగవంతుడు పిలిచిన పలికే దైవముగా తిరుమల దివ్యక్షేత్రంలో వేంచేసి పిలిచిన భక్తులందరికీ కూడా ఆనందాన్ని కలిగించే దర్శనమిస్తూ ఉంటాడు తగిన సందర్భాలలో. చేతులు జోడించి వేడుకోవటం విశేషం. కోరిన కోరికలు తీర్చే మహానుభావుడు, ఎలమీ కోరిన వరాలు ఇచ్చే దేవుడే అంటాడు పదకవిత పితామహుడు. విశేషించి ఈరోజైతే కల్పవృక్ష వాహనం మీద గోవిందరాజస్వామి దర్శనం కలిగింది. ఇక్కడ కొండల కోనేటి రాయుడు కోరిన వరాలు ఇచ్చేవాడుగా వెలుగొందుతూ ఉన్నాడు. ఆ వైపున స్వామివారు, ఈ వైపున అమ్మవార్లు. జరుగుతున్నది వైఖానస భగవత్ శాస్త్రోక్త రీత్యా జరిగే నిత్య కళ్యాణోత్సవం. స్వామివారికి అమ్మవారికి మధ్యన తెరపట్టి కన్యా వీక్షణ అనబడే ప్రథమ వీక్షణ కైంకర్యాన్ని నిర్వహిస్తున్నారు అర్చక స్వామివారు. ప్రథమ వీక్షణము అని మనం చెప్పుకుంటున్నాం. మరి భక్తులు భక్తితో వీక్షించేటప్పుడు వారి మనస్సులో కలిగే భావనలు ఎలా ఉంటాయి? విరికై తుమ్మెదలీల హే గోవింద, విరికై తుమ్మెదలీల మా హృదయము వెళ్ళూరు నెల్లప్పుడు హరికై తత్కరుణాసుధాల హరికై. ఏ విధంగా అయితే వికసించిన కుసుమంలో ఉన్నటువంటి మకరందాన్ని ఆస్వాదించడానికి తుమ్మెద చంకారం చేస్తూ ఆ పుష్పము చుట్టూ పరిభ్రమిస్తూ ఉంటుందో భ్రమర పరిభ్రమణము అంటారు దాన్ని. అదేవిధంగా భక్తుని మనస్సు ఎప్పుడూ భగవంతుడి దగ్గరే ఉంటుంది. గోవిందాన్ని పిలవటమే ఆ భగవంతుడికి భక్తుడు ఇచ్చేటటువంటి వాక్కుసుమం. అందరికీ ఆహారము, నీరు, వస్త్రము ఇస్తాడు భగవంతుడు. కోట్లకు పడగలెత్తిన కోటీశ్వరుడైనా వేళకి భోజనం చేయవలసినదే. కడు దారిద్ర్యాన్ని అనుభవిస్తున్నటువంటి కడు బీదవాడైనా ఆ సమయానికి ఆహారం తినవలసినదే. వస్త్రము, నీరు కూడా అంతే, నీరే ప్రాణాధారము అన్నారు. మరి అందరికీ వీటిని సమానంగా ఇచ్చే భగవంతుడు ఈనాడు నిత్య కళ్యాణ శోభితుడై వెలుగొందుతూ నవనవోన్మేషమైనటువంటి పట్టు వస్త్రాన్ని తాను అలంకరించుకుని
ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద అని భక్తులు పిలుస్తూ ఉంటే ఆనందంగా దర్శనమిస్తున్నాడు ఆనంద నెల దివ్యధామవాసుడు. తదుపరి ఉభయ దేవేర్లకు కూడా పట్టు వస్త్ర సమర్పణ గావిస్తున్నారు. ఐశ్వర్యాన్ని కలిగించేటటువంటి శ్రీదేవి అమ్మవారు సకలాభీష్ట ఫలప్రదాయిని విని సాక్షాత్కృతిని కోరి లక్ష్మీదేవి అమ్మవారు శ్రీదేవి. మరొక దేవేరి భూదేవి ఓర్పుకు ప్రధానం. కమలనాభుని వేణుగాన సుదంబు నన్మునిగి తేలిన పరిపూత దేహ అంటారు. భూమాత ఓర్పుగా ఉంటేనే మన జీవన గమనం చక్కగా సాగుతుంది. అందుకని ఆమెకు నమస్కారం చేసుకోవాలి. ఉదయం నిద్రలేవగానే సముద్ర వసనేదేవి పర్వత స్థన మండలే విష్ణుపత్రి నమస్తభ్యం పాదస్పర్శం క్షమస్వమే అని భూమాతను వేడుకోవాలి. తదుపరి నిత్య కళ్యాణోత్సవంలో కన్యాదాన కైంకర్యం. ఇదే సమయంలో అర్చక స్వామి వారు పఠించే మహాసంకల్పాన్ని విందాం. గోవింద నామంతో వేడుకుంటూ గోవింద గోవింద అస్య శ్రీమదాది నారాయణస్య అజంత్యాపరశక్త్యా పరిభ్రమాయమానస్య మహాజలోకస్య మధ్యే పరిభ్రమాణానాం అనేక కోటి బ్రహ్మాండానామేకదమేవ్యక్త మాదహంకారముని వ్యాపస్తేజో వాయురాకాశాద్వైరారాణుదే అస్మిన్ మాత బ్రహ్మాండ మండలే ఆధారశక్తి గౌర్మానంద పరమే క్షీరసాగరే శ్వేతదివ్య మంటప గజోపరి ప్రతిష్ఠితస్య అతల విదల సుతల దళాతల సాతల మహీతల సప్త పాదాలస్యోపరితలే భూలో భువర్లోక దువర్లోక మహర్లోక జనోలోక నభోలోక సత్యలోకాఖ్యే షల్లోకానామదమభాగే మహానాళాయ పనిరాజ శేషస్య శాస్త్రపడా పరిమండల మండితే దిగ్ధండి దుండో దండోర్ దమ్మిదే లోకా లోకైకిలమిదే లవనాది సప్త సాగరే పరిమితే జంబో ప్రక్షారి సప్తే ద్వీపే ద్వీపరే మహేంద్రాది సప్త కుల పర్వత విరాజితే హేమకుట ఆజ్ఞాత్ ఇంద్ర ప్రస్థాద్ నవగన్నాత్మకే హరిపురుష కింపురిటైన భుధానామింద్ర ప్రస్థమణ పాంచజన్య సింహలలప్తకే పంచాశ విస్తీర్ణ భూమండలే అఖండాత్మకే జంబూద్వీపే భారతవర్షే భరతఖండే దండకారణ్యే ప్రజాపతి క్షేత్రే సమభూమధ్యరేఖాయ శ్రీ వెంకటాచల దిగ్భాగే కృష్ణా కావేర్యోర్మధ్య ప్రదేశే శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే దశ పూర్వేషాం ద్వసాపరేషాం తద్వంశ్యాణాం పితృణాం నరకాది ఉచ్చీర్యామోద ప్రమోద సమ్మోద వైకుంఠాఖ్య లోకేషు చాళుక్య సారూప్య సామిప్య సాయుధ్య పద ఇది చదువు మోక్ష ఫల సిద్ధ్యర్థం శ్రీ లక్ష్మీ నారాయణ ప్రీత్యర్థం ఆధార శక్తి గౌరవాభృతి రుక్మిణి చత్రికాశ్రవాభృతి కోటి జాతుల లక్ష ప్రమాణాగే దివ్య వైదిక విధానేన నానా విధ శాస్త్రోక్త మార్గేణ వేదోక్త మార్గేణ విఘ్నసోక్త ప్రకారేణ హేమాద్రి కన్యాదాన ఫలా ప్రాప్త్యర్థం కన్యాదానం కారిష్యే. అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీరస్య దివ్య మంగళ విగ్రహస్య శంఖ చక్రగదాసార్గ నంద కౌమోదకి పంచాయత ధరస్య కోరి సూర్య ప్రకాశస్య శ్రీమదో వైకుంఠ నాయకస్య శ్రీమద్వైకానస ఆగమోక్త ప్రకారేణ ఆంగిరస బారస్పత్య భారద్వాజ త్రయారుష్య ప్రవ్రాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్ కారణభూతస్య మూల ప్రకృతి భూత విధానేన ప్రవర్ధమానస్య సంఘర్షణావతారస్య శ్రీ మహావిష్ణో పరబ్రహ్మణో నత్రే ఆంగిరస బారస్పత్య భారద్వాజ త్రయారుష్య ప్రవ్రాన్విత భారద్వాజ గోత్రోద్భవస్య పంచవిధ వేద ప్రవర్తమానస్య సంఘర్షణావతారస్య గుణత్రయకర్మణో విధివశాత్ ఉత్పాస్తికార్కద్వాన్ సుజగీయమానస్య శ్రీ మహావిష్ణో పరవాసుదేవ శర్మణ పౌత్రాయ ఆంగరి సభాస్పతి భాగ్వాజ త్రయాడు ప్రవరాన్విత భాగ్వాజ గోత్రోద్భవస్య సమస్త దేవత నిఖిత మణి మకట విరాజ జుమ్మణి పరాజిత పాదార విందస్య మత్స్యావతార రూపాది భట్ పరవాసుదేవస్య శ్రీ మహావిష్ణో ఆదినారాయణ శర్మణ పుత్రాయ ఆంగరి బారస్పతి భాగ్వాజ త్రయాడు ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీట కేర దివ్యాభరణ శోభితాయ కౌస్తుభాలంకృతాయ దివ్య మాల్యాభరణ భూషితాయ ప్రపన్న పారిజాతాయ నిజ అవతారాయ స్వర్ణ గరుడ వాహనారూఢాయ అచింత్యార్థ నిర్వణ లావణ రేజో రత్నాకరాయ సకల వేదాశాఖాధ్యాయినౌ అఖిల లోక పవిత్ర భద్రాయ శౌణ నక్షత్రే మకర రాసో జాతాయ శ్రీ శ్రీనివాస పర బ్రహ్మణే వరాయ.
श्रीवारी नित्य कल्याणोत्सव इप्पटिवरकु कन्यादान कैंकर्यानि वीक्षिस्तूने अर्चक स्वामी वारु पठिंचिनटुवंटि महासंकल्पान्नि विन्नाम। आ पेरुलोने उन्नदि महासंकल्पमु अनि। श्री महाविष्णुवु अंटारु, विष्णु सहस्रनामंलो ఒక శ్లోకం ఉన్నది, సాక్షాత్తు బ్రహ్మదేవుడు పలికినట్లుగా చెప్పబడుతున్నది. నమో సనంతాయ సహస్రమూర్తయే సహస్ర పాదాక్ష శిరోరుబాహవే సహస్రనామ్నే పురుషాయ శాశ్వతే సహస్ర కోటి యుగధారిణే నమః. ఇది మహా అని చెప్పుకుంటే ఎంత గొప్పదో అంటే ఎంతో గొప్పది. ఇంత గొప్పది అని ఇంకా ఇంకొక దాన్ని వర్ణించడానికి వీల్లేదు. అంత గొప్పవాడు ఆయనే మహావిష్ణువు. ఆయన యొక్క వైభవాన్ని చెప్పేది మహాసంకల్పం. వారిందాక పఠించారు సంస్కృత భాషలో, రెండు విధానాలుగా చెప్పారు. మొదటి విధానం కన్యాదానం యొక్క ఫలితాన్ని చెప్పారు. రెండవ సందర్భంలో స్వామివారి అమ్మవారి గోత్ర ప్రవర్తన చెప్పారంటే రెండు భాగాలుగా వారు మహాసంకల్పాన్ని వినిపించారు. కన్యాదానం వల్ల ఫలితం ఏమిటి? తరతరములు తరిస్తాయి. మనం ఉన్నాం, మనకు పూర్వం మన కుటుంబంలో ఎంతమంది ఉన్నారో, మన తర్వాత మరెంతమంది రాబోతున్నారో, కాబట్టి ఆ పూర్వముందున్న వారిని తలుచుకుంటూ రాబోయేటటువంటి వారందరికీ కూడా మంచి మార్గాలు భగవంతుడు చూపించాలంటే గృహస్థ చేయవలసిన దానం కన్యాదానం. చాలామంది మాకు ఆడపిల్లలు లేరు కదా, మేము కన్యాదానం ఎలా చేస్తాం, ఆ ఫలితం మాకు వస్తుందా అంటే, ఈ అమ్మవారిని తన కుమార్తెలుగా భావించుకుంటే ఈ కన్యాదాన ఫలాన్ని స్వామి తప్పనిసరిగా ఇస్తాడు. ఇందాక అర్చక స్వామి పఠించారు, దశపూర్వేషాం దశాపరీక్షాం మధ్వంసానాం నరకాది ఉత్తీర్ణ ఆమోద ప్రమోద సమ్మోద వైకుంఠాత్మలోకేషు అన్నారు. తరతరములు తరిస్తాయి కన్యాదానం చేయటం వల్ల. గృహస్థుని ఆశ్రయించి మనకు తెలిసిన మేరకు తండ్రి తాత ముత్తాత ఈ క్రమం వరకు ఉంటాం, కానీ ఆ పైన ఎంతమంది ఉన్నారో. అందుచేత తరతరములు తరింపజేసేటటువంటి శక్తి గృహస్థుకి కన్యాదానం ద్వారా లభిస్తుంది. అందుకనే అల్లుడు శ్రీ మహావిష్ణువు స్వరూపము అంటాం. కానీ సాక్షాత్తు శ్రీ మహావిష్ణువే వరుడుగా వేయించేశాడు ఇక్కడ. కాబట్టి
కన్యాదానం విశేషం. అటువంటి కన్యాదాన ఫలితాన్ని భగవంతుడు ఎప్పుడు ఎవరికి ఇస్తాడో ఆయన ఇష్టం. క్షీరసాగర మథనం జరిగినప్పుడు ఆవిర్భవించినటువంటి లక్ష్మీదేవిని చెప్పట్టి సాగరుడికి ఇచ్చాడు. త్రేతాయుగంలో జనక మహారాజు కుమార్తె జానకీదేవిని చేపట్టి జనక మహారాజుకి ఇచ్చాడు కన్యాదాన ఫలం. ద్వాపరయుగంలో రుక్మిణీదేవిని చేపట్టి భీష్మక మహారాజుకి ఇచ్చాడు. కలియుగంలో నారాయణవనములో ఆకాశరాజు కుమార్తె పద్మావతీదేవిని చేపట్టి ఆకాశరాజు కన్యాదాన ఫలాన్ని ఇచ్చాడు. ఈరోజు కళ్యాణోత్సవాన్ని ఎక్కడెక్కడుండి వీక్షిస్తున్న ఆ భక్తులందరికీ ఇస్తున్నాడు కదా కన్యాదాన ఫలం. అలా కన్యాదాన ఫలాన్ని ఇచ్చే స్వామిని చూస్తూ ఊరికే కూర్చుంటామా? గోవిందాన్ని పిలవలేమా? ఏడుకొండలవాడా వెంకటరమణ గోవిందా, ఎక్కడ దాకా వచ్చింది? ఎక్కడో ఉన్నటువంటి భక్తులు పిలుస్తుంటే అలిపిరి దాకా వచ్చి ఉంటుంది ఈ గోవిందనామం. తిరుమలకు రావాలి. అఖిలాండకోటి బ్రహ్మాండ నాయక గోవిందా, దేవాలయం ముందుకొచ్చింది, ఆనంద నిలయంలోకి వెళ్ళాలి. ఆనంద నిలయవాస గోవిందా గోవిందా. మాంగళ్య పూజ జరుగుతున్నది, తదుపరి మాంగళ్య ధారణ వీక్షిద్దాం. మాంగళ్యం దంధురాధేనా లోకరక్షణ హేతవే కంఠ బద్ధామితవే సంతే వాజరదాంతరం. మాంగళ్యం దంధురాధేనా లోకరక్షణ హేతవే కంఠ బద్ధామితవే సంతే వాజరదాంతరం. మాంగళ్యం దంధురాధేనా లోకరక్షణ హేతవే కంఠ బద్ధామితవే సంతే వాజరదాంతరం. మాంగళ్యం దంధురాధేనా జీవరక్షణ హేతవే కంఠే బద్ధామితవే సంతే వాజరదాంతరం. మాంగళ్యం దంధురాధేనా జీవరక్షణ హేతవే కంఠే బద్ధామితవే సంతే వాజరదాంతరం. మాంగళ్యం దంధురాధేనా జీవరక్షణ హేతవే కంఠే బద్ధామితవే సంతే వాజరదాంతరం. అద మాంగళ్యధారణమో దస్తుమహోద్దో మహాంగణగణంతో. లావణ్య శృంగార శృంగారరాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదానకేదాయనేమి. లావణ్య శృంగారరాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదానకేదాయనేమి. లావణ్య శృంగారరాయ జలధి వంటిది పవ్వళించు నా మనసు, గాలి ఊర్పులే కడళ్ళు కలదులోతు. పాల జలధి వంటిది పవ్వళించు నా మనసు, గాలి ఊర్పులే కడళ్ళు కలదులోతు. చాలగ తొల్లి నీవు సముద్ర శాయివట, చాలగ తొల్లి నీవు సముద్ర శాయివట. ఈ లీల నీ వినోదానకేదాయనేమి. లావణ్య శృంగారరాయ లక్ష్మీనాథ ఏ వేళ నీ వినోదానకేదాయనేమి. లావణ్య శృంగారరాయ విచారం
విజ్ఞానం జస్వాహ మనం జస్వాహ చక్షురి భస్వాహ దరజ భస్వాహ పూర్ణమా జస్వాహ రంధ్రం జస్వాహ రంధ్రం జస్వాహ ఇంద్రం జస్వాహ బ్రహ్మణ ఐస్వాహ పితామహ ఐస్వాహ ప్రజాపతి ఐస్వాహ హిరణ్య గర్భ ఐస్వాహ ఇంద్ర ఐస్వాహ సత్యపతి ఐస్వాహ పురోహిత ఐస్వాహ పురంధ్ర ఐస్వాహ అగ్ని ఐస్వాహ జాతవేదస్ ఐస్వాహ పావక ఐస్వాహ ఉదాసన ఐస్వాహ యమ ఐస్వాహ ధర్మరాజ ఐస్వాహ కాలపాస ఐస్వాహ మధ్యస్థ ఐస్వాహ దండధర ఐస్వాహ నిరుదేశ్వాహ నీలా ఐస్వాహ ఆరంభాపతి ఐస్వాహ లాంబర ఐస్వాహ వరుణ ఐస్వాహ సహస ఐస్వాహ రక్తాంబర ఐస్వాహ యాచస్పతి ఐస్వాహ ప్రచేత ఐస్వాహ వాయువేస్వాహ అవ్యవాహన ఐస్వాహ సమీరణ ఐస్వాహ గుహ్య ఐస్వాహ యామన ఐస్వాహ కుబేర ఐస్వాహ ధన్య ఐస్వాహ పోలస్థ ఐస్వాహ యక్షరాజ ఐస్వాహ ఈశాన ఐస్వాహ ఈశ్వర ఐస్వాహ మాపతి ఐస్వాహ పశుపతి ఐస్వాహ ఓం భూస్వాహ ఓం భువస్వాహ ఓం సువస్వాహ ఓం భువస్వస్వాహ అదితే నమగ్నస్థాహ అనుమదే నమగ్నస్థాహ సరస్వతే నమగ్నస్థాహ దేవతాదప్రాసావే హస్తదేవదేవస్య భగవతో నారాయణస్య శక్తి ప్రదోతమస్య శ్రీనివాసస్వామిన వైవాహికోత్సవాం కృత్వాం లాజ హోమ మోక్షే హరదే నమన్యస్వాహ అనుమదే నమన్యస్వాహ సరస్వతే నమన్యస్వాహ దేవతాదప్రదమా ఇమాం లాజానామిత్య విహార్యా హస్తదేవదేవస్య భగవతో నారాయణ పదే పురుషోత్తమస్య శ్రీనివాసస్వామిన వైవాకోత్సవాం గర్వాంగం ఉపరిష్ట అంత హోమ మోక్షే అదితే నమన్యస్వా హనుమదే నమన్యస్వా సరస్వతే నమన్యస్వా దేవతాదప్రదమ యదస్య కర్మణోత్వరే జమద్ వాసు నమహకర హత్యేష్వ త్రిష్టకృత్ విద్వాంసర ధంసో ధంకరో దస్వాహ హత్య యేసు చక్ర దేశో ధావతిన కామ నాగం సమర్థేష్వాహ అగ్ని ఏస్వాహ అగ్నిన్నాదా ఇస్వాహ అగ్నిన్నపతి ఏస్వాహ ప్రజాపతి ఏస్వాహ ఇంద్ర
విశ్వాహ విశ్వేభ్యో దేవి విశ్వాహ సర్వత్రైవానాదిష్టం దేవతామిష్మేశ్వాహ వాస్తుపదే నమ వాస్తుపతి ఏశ్వాహ జన్మ ఆత్మా నామింద దోపూ దగ్ని తత్మనుదాహర్జాతవేన విచక్షణే స్వాహ పునరజ్జక్షుద్ధాత్మనంద్ర బృహస్పతి పునర్వే అస్వానాయం దక్షుభ్యస్వాహ ఇష్టభ్యస్వాహ వషడని భేస్వాహ దేశమృష్టేస్వాహ నిష్కృతేస్వాహ దౌరార్గేస్వాహ దేవీభ్యస్వాహ తనుభ్యస్వాహ వృద్ధేస్వాహ సమృద్ధేస్వాహ సర్వసమృద్ధేస్వాహ ఆశ్రామిత్యాష్టావత స్వాహ సమిదసే తేజోసి వేదభుక్త గస్వాహ జోభుక్త గస్వాహ జోభుక్త గస్వాహ పృథ్వీభుక్త గస్వాహ ఓషధి వనస్పతి గంధర్వాత గస్వాహ అగ్నిర్జైన అగ్నిర్జన గస్వాహ వేదజీర్ణ గస్వాహ జోజీర్ణ గస్వాహ జోజీర్ణ గస్వాహ పృథ్వీజీర్ణ గస్వాహ స్వాహ పూర్ణాది ఉత్తమం జుహోమే పూర్ణాహుతి వై పూర్ణాహుతి ఆద్యతే ఇంద్రాయ జుహోమి స్వాహ పూర్ణాదం జుహోమి స్వాహ పూర్ణాది ముహూర్తస్ ముహూర్తో మహాంతాన్ గృహంతు స్వముహూర్తోస్తు అగ్నిస్టుపిదో వేదస్టుపిదో జోస్టుపిదో పృథివేష్టుపిదో బ్రహ్మాద్యాతృప్యంతాం అదితేనమ న్యస్వాహ అనుమతేనమ న్యస్వాహ సరస్వతేనమ న్యస్వాహ దేవసోదప్రాసావే పవిత్రం పవిత్రం మే భూయాస్వాహ పూర్ణమస పూర్ణం మే భూయాస్వాహ రాజ్యాం దక్షిణాయాం ఉద్భాయాం గ్రంథి విసృజ్య అగ్ని ప్రోక్ష్య ఆప్యాయం తామాం అమృతయాప్రోషయత్వం సత్యంతాం దేవాసదృగం సత్యంతాం దేవాసదన సత్యంతాం పిత్రోసదృగం సత్యంతాం పిత్రోసదన భూతిస్మాదే భస్మమాలిప్య లలాటే భో నమ త్రయాయుజం యముదగ్నే కాస్త్రయాయుజం యద్దేవానాం త్రయాయుజం తన్మే అస్త్రయాయుజం దీర్ఘాయుత్వాయ బలాయ సదాయ భాజయ జన ఆవో జనయత ఆ జన
समय नारायणाय समर्पयामि सर्वं श्री श्रीनिवास अर्पणमस्तु वरदो भवन्तु यो नाने तुलिक्त मात्राणे जम जोशानु वृत्य अग्नि गायत्री जपं दर्शमान अग्नि गायत्री तच्च ब्रह्मार्पणमस्तु सर्वं श्रीश्रीनिवासार्पणमस्तु यज्ञेश्वराय नमः अवहनादिष्टाति सर्वदेवताभ्यो नमः यदा दानं दृष्टापि तदा तां दृष्टापयामि समस्त హోమముల ఫలితము స్వామివారికి చెందే విధంగా ఈ హోమ కైంకర్యాన్ని అత్యంత భక్తితో నిర్వర్తించారు అర్చక స్వాముల వారు. తదుపరి వారణ మాయిరం గోదాదేవి స్వప్న వృత్తాంతంగా పిలువబడేటటువంటి వారణ మాయిర కైంకర్యం జరుగుతూ ఉన్నది. పూర్ణఫలంగా పిలువబడే నారికేళ ఫలాలు కదిలిస్తూ వారు నిర్వహించే కైంకర్యం. గోదాదేవికి కలిగిన స్వప్నం వెయ్యి ఏనుగులతో మంగళవాయిద్యములతో స్వామి తరలివచ్చి వివాహమాడినట్లుగాను ఆ కళను ఇలలో నిజం చేసుకోవటానికి ఆమె నిర్వహించిన కైంకర్యం వారణ మాయిరం వీక్షించాం. తదుపరి పుష్పమాలా పరివర్తనం. స్వామివారి గళసీమను అలంకరించినటువంటి పుష్పమాలను అర్చక స్వామివారు సభక్తిపూర్వకంగా ఐశ్వర్యప్రదాయనైనటువంటి శ్రీదేవి అమ్మవారికి సమర్పిస్తూ ఉన్నారు. దర్శిద్దాం భక్తులారా, ఏ చెట్టుకు ఏ కొమ్ముకు లభించినయో ఈ రోజున స్వామివారి అమ్మవారి కైంకర్యానికి వినియోగించబడుతూ ఉన్నాయి. పుష్పమంటపం మన పేర పులుపు మీరు తిరుమల రకరకాల పూలతోటి రాణించను తలతల కొండమీది పూలన్నీ కొండల రాయని కోసం అతని సన్నిధానమందు ప్రతిరోజు మధుమాసం. విశేషించి అనేకానేక పుష్పాలు స్వామి కైంకర్యంలో వినియోగించబడుతూ ఉంటాయి. ఒక పుష్పం వికసిత సౌరభయుక్తం, ఒక పుష్పం నేత్రానంద పరమైనటువంటి విధానం, ఒక పుష్పం సుగంధ పరిమళ భరితమైనటువంటి వైశిష్యం. అందుకనే పుష్పాలంకార సేవ విశేషించి గురువారం రోజు రాత్రి పూలంగి సేవ అని చెప్పబడేటటువంటి రూపంగా స్వామివారు అనేక పుష్పాలతో అలంకరించబడి దర్శనమిస్తూ ఉంటాడు. గురువారం సాయంత్రం ఇక్కడ కళ్యాణోత్సవంలో పుష్పమాల కైంకర్యాన్ని వీక్షించాం. అమ్మవారులు ఇరువురు స్వామివారికి ఇరువైపులా వేంచేసే శుభవేళ రెండు చేతులు కలిపి భజన చేస్తూ గోవిందా అని పిలుద్దాం. ఏడుకొండలవాడ వెంకటరమణ గోవిందా. సేవింపరు జనులాలా చేరి మొక్కరో, సేవింపరు జనులాలా చేరి మొక్కరో, భావింపనున్నాడిందరి భాగ్యము వలెను, భావింపనున్నాడిందరి భాగ్యము వలెను. సేవింపరో జనులాలా చేరి మొక్కరో, భావింపనున్నాడిందరి భాగ్యము వలెను. సేవింపరో జనులాలా చేరి మొక్కరో.
మాడి ఉన్నాడు సర్వేశ్వరుడు నీవు కలిగిన మంచి నల్ల కలువవలే జలక మాడి ఉన్నాడు సర్వేశ్వరుడు నీవు కలిగిన మంచి నల్ల కలువవలే ఎలమి కప్పుర కాపు ఇది చాతుకున్నవాడు ఎలమి కప్పుర కాపు ఇది చాతుకున్నవాడు వెలలేని ఎట్టి పెద్ద వెండి కొండవలేను వెలలేని ఎట్టి పెద్ద వెండి కొండవలేను సేవింపరో జనులాలా చేరి మొక్కరో భావింపనున్నాడిందరి భాగ్యము వలేను సేవింపరో జనులాలా చేరి మొక్కరో అందముగా తట్టుకునుగు అలదుతనున్నవాడు కందుగా ఇంద్రనీలాల గనివలేను అందముగా తట్టుకునుగు అలదుకనున్నవాడు కందువ ఇంద్రనీలాల గనివలేను ముందరి వలిని తాసుములు నించుకున్నవాడు ముందరి వలిని తాసుములు నించుకున్నవాడు పొందిన సంపదలకు పుట్టి నిల్లువలేను పొందిన సంపదలకు పుట్టి నిల్లువలేను సేవింపరో జనులాలా చేరి మొక్కరో భావింపనున్నాడిందరి భాగ్యము వలేను సేవింపరో జనులాలా చేరి మొక్కరో